హలో ఆల్, ఐఎమ్ రేష్మా. మా సిస్టర్ వాళ్ళ ఇంట్లో అందరికీ బాగా కోల్డ్ అండ్ కాఫ్ ఉంది. అయితే మా సిస్టర్ నాకు ఫోన్ చేసి, అక్క నువ్వు అచారీ చికెన్ స్పైసీగా చేస్తావు కదా, అది చేసి పంపిస్తావా, నేను చికెన్ పంపిస్తా అని చెప్పింది. చికెన్ నువ్వు పంపించడం ఎందుకు, మా ఇంట్లో అయితే ఎప్పుడు స్టాక్ ఉంచుకుంటానండి, చికెన్ ప్లస్ మటన్. పిల్లలు ఎప్పుడు ఏది అడుగుతారో తెలియదు కదా, సో కొంచెం కొంచెంగా స్టాక్ అయితే ఉంచుకుంటాను. స్పైస్ ఎక్కువ కావాలి అని చెప్పేసి ఎక్కువగా పెప్పర్ పౌడర్, ఇంకా రెడ్ చిల్లీ సాస్, గ్రీన్ చిల్లీ సాస్ అన్నీ యాడ్ చేశాను. ఇది ప్రాసెస్ కొంచెం టైం కొంచెం పడుతుంది, కానీ తినేటప్పుడు అయితే ఈ టైం అంతా మర్చిపోతాం అనమాట. అంత టేస్టీగా ఎమ్మీగా ఉంటుంది. ఇది ఎక్కువగా నాన్లోకి, చపాతీలోకి అయితే చాలా బాగుంటుంది. ఎక్కువగా ముస్లిం వెడ్డింగ్స్లో పెడతారు. ఇది ఎక్కువగా హైదరాబాద్లో పెడతారనమాట. చాలా టేస్టీగా ఉంటుంది. అండ్ ఫైనల్ అయితే బగారా వేసుకోవడమే, చాలా బాగుంటుంది. మీరు ఒకసారి ట్రై చేయండి. ఫుల్ రెసిపీ కావాలి అంటే నాకు కామెంట్ చేయండి. దట్స్ అబౌట్ టుడే వీడియో. మన వీడియో నచ్చితే ఒక చిన్న లైక్ చేసి సబ్స్క్రైబ్ చేయండి అండ్ షేర్ చేయడం మర్చిపోద్దండి. ప్లీజ్ ప్లీజ్ ప్లీజ్.